హాయ్ ఫ్రెండ్స్, మా నెల్లూరు చర్చి ఓపెనింగ్ అన్నమాట. చూడండి ఎంత బాగా ఓపెనింగ్ జరిగిందంటే అందరూ పాస్టర్స్ వచ్చారు. ఫుల్ వీడియో పెట్టాను, పూర్తిగా చూడండి. Praise the Lord. కర్నూలు పట్టణంలో సేవా పరిచర్లో కొనసాగించబడుతున్న దైవజనులు ఫ్రెడీ పాల్ పాస్టర్ గారు గ్రీటింగ్స్ చెప్పి ఒక పాట పాడి ప్రభు నామాన్ని మహింపరుస్తారు. కూడి వచ్చిన మీ అందరికీ ప్రభువైన యేసుక్రీస్తు నామములో శుభాభివందనాలు, స్తోత్రాలు. అందరూ బాగున్నారా? సంతోషంగా ఉన్నారా? సింహపూరి పట్టణ వాసులారా సంతోషంగా ఉన్నారా? సింహాల్లాగా ఒకసారి చేతిలో తల్లి చెప్పండి గట్టి హుషారుగా. హల్లెలూయా! దేవునికి మహిమ కలుగును గాక. ఒక వ్యక్తిగా ఇక్కడి నుంచి బయలుదేరి దేవుడు ఆ బిడ్డకి ఇచ్చిన గొప్ప శక్తిని బట్టి దేవుని చప్పటి కొట్టి దేవుని స్తోత్రం చెల్లిద్దాం. చక్కగా గట్టిగా సంతోషంగా. స్తుతి స్తోత్రము, స్తుతి స్తోత్రం, స్తుతి స్తోత్రం యేసయ్యా. అందరూ నాతో కూడా పాడాలి, చేతుల పైకెత్తు. స్తుతి స్తోత్రము, స్తుతి స్తోత్రం, స్తుతి స్తోత్రం యేసయ్యా. స్తుతి స్తోత్రము, స్తుతి స్తోత్రం, స్తుతి స్తోత్రం యేసయ్యా. ఈ పరిచర్య ఎక్కడ కుంటిపడిపోకుండా, ఎక్కడ సన్నగిల్లిపోకుండా, భుజాన్ని కాచి అంటే భుజమిచ్చి బాధ్యతలు వహించి నాదంటూ బాధ్యత నేను నెరవేర్చాలని ముందుకొచ్చిన విశ్వాస వీరులైన మీరందరూ ఉండబట్టి, దైవజనులు యేసన్న గారిని ప్రేమించిన ప్రేమ కానివ్వండి, ఈ పరిచర్యను మీరు ప్రోత్సహించే ప్రోత్సాహం కానివ్వండి, మాటలతో కాకుండా క్రియలతో ఉండబట్టి ఇదిగో ఈరోజున ఈ పరిచర్య యొక్క ఫలితాన్ని, ఫలాన్ని, ఆశీర్వాదాన్ని మనమందరం చూచి ఆనందించగలుగుతున్నాము, అనుభవించగలుగుతున్నాము. నేనేదో చిలక పలుకులుగా 4 మాటలు మాట్లాడి బాధ్యత తీర్చుకోవాలని కాదు, కానీ ఈనాడు మనం చూస్తున్న ఈ పరిచర్యని ప్రభు రాకడ వరకు కూడా, ఆయన ప్రత్యక్షమయ్యే ఆ క్షణము వరకు కూడా మీరందరూ, మనమందరం దేవుడు మనకు అనుగ్రహించిన చక్కటి శ్రేష్టమైన అపురూపమైన సుగుణాలయం, మహిమ కలిగిన ఈ పరిచర్య, ఈ దేవుని మందిరం అని గుర్తించి దీనిని అంతము వరకు కూడా మనం కాచుకొనవలసిన బాధ్యత మన అందరి మీద ఉంది. జాగ్రత్తగా వినండి. ఓ చిన్న చెట్టు ఒకటి నాటేమనుకోండి, నాటినంత మాత్రాన ఒరిగిందేమీ లేదు, తరిగిందేమీ లేదు. ఆ నాటిన చెట్టుని అది ఫలించి మహావృక్షమై ఫలాలు ఫలిస్తే భుజించాలని కోరుకున్న వ్యక్తి ఆ నాటిన చెట్టు కొరకు ప్రయాసపడవలసి వస్తుంది. మీరందరూ ఇంచుమించుగా చెట్లు నాటడం, చెట్లు పెంచడం, వాటి ఫలాలు తినడం మీ అందరికీ తెలుసని నేను అనుకుంటున్నాను.
ఆ చెట్టు నాటినప్పుడు ఆ చెట్టుకి నీరు కట్టాలి, ఎరువు వేయాలి, దాని బాగోగులు చూడాలి, ఇంకా ఆ చెట్టుని ప్రాణాధికంగా ప్రేమించాలి. ఆ రీతిగానే మన ఆత్మీయ తండ్రి దైవజనులు యేసన్న గారు చెప్పాను కదా, ప్రయాసతో ప్రార్థనతో ఈ పరిచర్య అనే విత్తనాన్ని విత్తాడు. ఇది మొలకెత్తి ఈరోజున మన కంటికి కనబడుతున్న ఒక వృక్షంలా ఉంది. దీనిని నేను చెప్పాను గురుతర బాధ్యతతో ప్రభు రాకడ వరకు కూడా దీని కొరకు మనం శ్రమించాలి. ఏదో తెల్ల బట్టలు కట్టుకున్న పాదిరులు చేసుకుంటారు ఈ పరిచర్య, బైబిల్ పట్టుకున్న అయ్యగారులు చేసుకుంటారు ఈ పరిచర్య అని కాదు. దీని ఫలాన్ని నేను అనుభవించాలంటే ఈ పరిచర్యకు నేనేం చేయాలి అనే ఆసక్తి, అనే బాధ్యత, భారం మీ అందరికీ ఉండాలి, మనందరికీ ఉండాలి. ఏదో ఒక్కరితో కొంతమందితో తీరిపోయేది, ముగించబడేది కాదు ఇది. మీకు చిన్న ఉదాహరణ చెప్పాలంటే ప్రస్తుతం ఇప్పుడు సేవ చేస్తున్న పాస్టర్ గారే మీకు ఉదాహరణ. ప్రస్తుతం ఇప్పుడు సేవ చేస్తున్నారు ఇక్కడ సామ్యుల్ పాస్టర్ గారు, వారే మీకు ఉదాహరణ. వారి బాధ్యత ఎంతవరకు, మన బాధ్యత ఎంతవరకు అనేది అందరూ గుర్తించాలి. ఆయనకు ఆరోగ్యం బాగాలేకపోయినా, అననుకూలమైన పరిస్థితులు ఎదురైనప్పటికీ కూడా, ఎన్నో ఆటుపోటులు, అవాంతరాలు, అభ్యంతరాలు కెరటాల వల్ల విరుచుకుపడినప్పటికీ కూడా ఈ పరిచర్య కొరకు నేనేం చెయ్యాలి అని ఆయన ఆరోగ్యాన్ని కూడా లెక్క చేసుకోకుండా ఈ పరిచర్య కొరకు ప్రార్థించి ప్రయాసపడి ఆయన బాధ్యతలో ఏది కూడా కుంటుపడకుండా, ఆయన చేయవలసిన బాధ్యత ఏది కుంటుపడకుండా ప్రయాసపడ్డాడు. మరి మనమందరం కూడా ఇది ఒక మాదిరిగా తీసుకోవాలి. మనందరం కూడా ఇది ఒక కర్తవ్యంగా తీసుకోవాలి. ఈ పరిచర్య కొరకు నేనేం చేయాలి? నా ఆత్మీయ తండ్రి ప్రయాసపడి ప్రార్థనాపూర్వకంగా ఆయన చేసిన ఈ పరిచర్య కొరకు నా వంతు ఏంటి? దేవుని రాజ్యం కొరకు ప్రజలను సమకూర్చడంలో, ఈ సంఘ విస్తరణలో, దైవ సంకల్పం నెరవేర్చుటలో, దేవుని చిత్తం నెరవేర్చబడుటలో నా వంతు ఏంది? నా వంతు ఏంటి? మనందరి మీద ఉన్న బాధ్యత. ఈ ప్రారంభోత్సవ శుభ సందర్భాన ఇంతవరకు మీరు చూపిన ఆసక్తి ఘనమైనది, ఇంతవరకు మీరు చూపిన ప్రయాస, మీరు చూపినటువంటి వాత్సల్యం ఎంతో గొప్పది. తుదమట్టుకు దానిని కొనసాగించాలని, ఇది ప్రారంభమే, ఇంకా ఎన్నో గొప్ప కార్యాలు మనం చూడబోతున్నాం. మీరు చేసిన ప్రతిఫలం, మీరు చేసిన పరిచర్య ప్రతిఫలం మీ తరతరాలు అనుభవించబోతున్నాయి. గనుక ఇంతవరకు నడిపించబడిన, ఇంతవరకు ప్రోత్సహించిన, ఇంతవరకు ప్రార్థించిన మీ యొక్క ప్రయాస అంతము వరకు కూడా ఉండాలని, అలాంటి తీర్మానం మీరు తీసుకోవాలని, ఈ పరిచర్య యొక్క ఆశీర్వాదం మీ తరతరాలు అనుభవించాలని మనసారా కోరుకుంటున్నాను. మేము ఎక్కడికి వెళ్ళినా మమ్మల్ని అడుగుతుంటారు, మీది ఏ ఊరండే అంటుంటారు. మేము వాళ్ళకి చెప్పగానే వాళ్ళు కాస్త ఆ ముఖంలో కళ మారుతుంది. అడగడానికి అడుగుతారు, మీది ఏ ఊరండి పాస్టరండి, మీది ఏ ఊరండి బాబోయ్ అంటారు. చెప్పగానే వాళ్ళ ముఖంలో ఏదో ఒక మార్పు కనిపిస్తుంది. ఎందుకంటే ఆ గొప్ప దైవజనుడు వచ్చి నా ప్రాంతం నుంచి వచ్చారా మీరంతను అని. ఎందుకంటే ఇక్కడి నుంచి వెళ్ళిన ఒక ధృవతార, లేక ఒక ప్రకాశించిన తార ప్రపంచానికి వెలుగును చూపించింది. ఎందరో దైవజనులను అందించిన గడ్డ ఇదిగో ఈ నెల్లూరు కదా. హల్లెలూయా. ఎందరో ప్రపంచవ్యాప్తంగా పరిచర్య చేయగలిగిన సేవకులను అందించిన గడ్డ ఈ నెల్లూరు పట్టణం. ఇది మనందరికీ గర్వకారణం అనే దానికంటే కూడా సంతోషదాయకం. మేము వాళ్ళ ముఖాల్లో ఆ మార్పును చూసినప్పుడు మాకు కూడా సంతోషంగా ఉంటుంది. ఎందుకంటే
ఆ తానులో బిట్టు కదా, అందుకని గనుక చాలా సంతోషం. మిమ్మల్ని అందరం చూస్తుంటే ఆనందంగా ఉంది. 2010 అనుకుంటాను ఇంచుమించుగా, ఇప్పుడే నేను విశ్రాంతిని అడిగాను. 2010 అనుకుంటాను ఇంచుమించుగా రికార్డింగ్ ముగించుకొని వెళుతూ కింద మందిరం అన్న చేతుల మీదుగా ప్రారంభించారు. ఆ రోజుతో మీరంతా కూడా పాలు పొందారు అనుకుంటాను. మరి ఈ రోజున మన సేవకులు అయితే అందరూ కూడా 1 by 1 నేను అందరినీ కవర్ చేస్తూ ఉన్నాను. అయితే ప్రతి ఒక్క సేవకుడు కూడా చాలా చాలా అండి మంచి వర్డ్స్ చెప్పున్నారు. నిజంగానే మనం ఈ లోకంలో ఎన్ని సంవత్సరాలు, ఎన్ని రోజులు, ఎన్ని నిమిషాలు ఉంటామో తెలియదు కానీ వాళ్ళు చెప్పిన ప్రకారంగా మనము త్వరగా సిద్ధపడి దేవుని రాజ్యానికి వెళ్ళాలి. ఏ పాపము లేకుండా మనము ప్రయత్నపడి దేవునికే లోబడి జీవించాలని చెప్పి చాలా వర్డ్స్ చెప్పారు. వాక్యం అయితే చాలా బాగా చెప్పారు. వాక్యం వచ్చి రాజు పాస్టర్ గారు చెప్పారనమాట వాక్యము. మేమందరం కూడా చాలా హ్యాపీగా ఈ సంవత్సరంలో మన చర్చి ఓపెనింగ్కి చాలా హ్యాపీగా వచ్చాము. ఊరు నుంచి అయితే మా బంధువులనే కాదు, మా అమ్మని, మా బంధువుల్ని చాలా మందిని మేమైతే ఈ యొక్క మన చర్చి ఓపెనింగ్కి, హోసన్నా మినిస్ట్రీ చర్చి ఓపెనింగ్కి అయితే పిలిచాము. ఈ చర్చి ఓపెనింగ్ అప్పుడు కూడా మేము కూడా చాలా ప్రయాసపడ్డామండి. మాకున్న సమయంలో మేము వెళ్ళి పరిచర్య చేసామన్నమాట. మేము అప్పుడప్పుడు అనుకుంటాం ఈ మందిరానికి వెళ్ళినప్పుడు, ఈ మందిరంలో మేము కూడా ఒక చెయ్యి అంటే ఒక ఇటుకరా అయినా మోసామనే సంతోషం అయితే ఉంది. చర్చి నెల్లూరులోనే అతి పెద్ద చర్చిగా హోసన్నా మినిస్ట్రీ వాళ్ళది చర్చి అయితే ఉందన్నమాట. చూడండి, నైట్ టైము మనకి పైన ఫ్లైట్ లాగా కెమెరా ఉంటుంది కదా, దానిలో తీసారనమాట. జనం అయితే చాలా సంతోషంగా, చాలా హ్యాపీగా, చాలా మంది వచ్చారండి. ఎన్ని వేల మంది వచ్చారంటే చెప్పలేను. మందిరం అంతా ఫుల్ అయిపోయింది. వచ్చేసరికి మేము కూడా అంత మందిలో మేము ఉండటం అనేది చాలా హ్యాపీ అన్నమాట. చూడండి, ఇంకా లాస్ట్ టైము మన శామ్యూయల్ అన్న మాట్లాడుతూ చాలా బాధపడ్డారు. ఆయన అంటే దానికోసం ఆయన ఎంత కష్టపడ్డాడో మాకు బాగా తెలుసు, దగ్గరుండి చూసాము. మొత్తం అండి ఎక్కడ పడ్డా కూడా ఎల్ఈడీలతో నింపేశారనమాట. ఎందుకంటే అందరూ చూసేదానికి పెద్ద పెద్ద ఎల్ఈడీలు అయితే మందిరం అంతా దాదాపు కింద ఫ్లోరు, పై ఫ్లోరు, రోడ్లో కూడా ఎల్ఈడి అనేది పెట్టారనమాట. ఈలోపు నా కొడుకు నిద్రపోయాడండి పాపం. నిద్ర వచ్చేసింది. నైట్ బాగా లేట్ అయింది, 12 ఆ టైం అయిపోయింది అనమాట. బాగా నిద్రపోయాడు. నిద్రపోయి ఇంకా నడవడానికి కూడా లేకుండా ఎత్తుకోమని చెప్పి అంటా ఉన్నాడు. ఇంకా ప్రేయర్ అయిపోయింది, భోజనాలకు వెళ్ళాలి. భోజనాలు అయితే మందిరానికి కొంచెం లాంగ్ డిస్టెన్స్లో పెట్టారు, ఎందుకంటే ఎక్కువ జనము తక్కువ ఉంటుంది కదా. అయితే ఇక్కడ మనం మెచ్చుకోదగ్గది ఏంటంటే శామ్యూయల్ అన్ననండి. శామ్యూయల్ అన్న ఎంత కష్టపడ్డాడో, ఎంత బాధపడ్డాడో మాకు బాగా తెలుసండి. ఆయనకి పెరాలసిస్ వచ్చింది. అలాగే అక్కడున్న బ్రదర్స్కి పైనుంచి పడిపోవటం చాలా బాగా బాధాకరమైన విషయాలు. ఆయన నిలబడి ఆ మందిరాన్ని నిర్మించాడండి. అది దేవుని యొక్క గొప్ప కృప మాత్రమే. ఆ ఆశీర్వాదము ఆయనకి ఎప్పుడు ఉండాలని మీరు నేను మనస్ఫూర్తిగా కోరుకోవాలండి. ఇదండి మా అక్క వాళ్ళిద్దరూ, అలాగే మా అమ్మ, మా కొడుకు దూరం నుంచి వచ్చారండి. గుంటూరు నుంచి అయితే నెల్లూరుకు వచ్చారు. మందిరము ఓపెనింగ్ కోసంగా ఆడ నుంచి పిలిపించాము. ఎందుకంటే ఇంకా మళ్ళా మందిరం ఓపెనింగ్ మళ్ళా కొత్తదనం చూడలేరు కదా, అందువల్ల అక్కడి నుంచి పిలిపించామన్నమాట. మందిరానికి మ్యాట్స్ కానీ అసలు చాలా హై క్వాలిటీ, హై కాస్ట్తో మందిరాన్ని నిర్మించారండి. దగ్గరగా దానికి అయిన ఖర్చు 3 కోట్ల పైనే అయిపోయిందండి. ఆ చర్చి నిర్మించడానికి అయితే 3 కోట్ల రూపాయలతో ఆ చర్చిని నిర్మించారు. నెల్లూరులోని అతి పెద్ద చర్చి ఏదైనా ఉంది అంటే ఒక హోసన్నా మినిస్ట్రీ చర్చి మాత్రమేనండి.
చాలా అద్భుతమైన చర్చి. నేను ఒక చిన్న రిక్వెస్ట్ అండి, ఇప్పటి వరకు మీరు ఏ చర్చికి వెళ్ళకపోతే మీకు అందుబాటులో ఉంది నెల్లూరు చర్చి అనుకుంటే ఖచ్చితంగా ఈ చర్చికి రండి. దేవుని ఆశీర్వాదాలు పొందండి. ఎందుకంటే దేవుని ఆశీర్వాదం ఉంటే మనుషులతో మనకి పని లేదండి. ఆయన వెంటే నడుస్తూ ఉంటే చాలన్నమాట. ఇంకా మేమైతే పైనుంచి కిందకి దిగొచ్చేసాము. కింద అందరికీ దైవ సేవకులు చాలా మంది వచ్చారండి. గుంటూరు నుంచి దాదాపు 60-70 మంది దైవ సేవకులు అయితే రావటం జరిగింది. వాళ్ళందరికీ సపరేట్గా మందిరంలోనే వాళ్ళకి భోజనాలు సిద్ధం చేశారు. మాకు మాత్రం అంతా విశ్వాసులకు మాత్రం బయట పొలాలు ఉన్నాయండి. లొకేషన్ ఇదిగోండి, ఇదే నీ లొకేషను. చాలా ప్రశాంతమైన ప్రాంతంలో భోజనాలు సిద్ధం చేశారు. మందిరం చూడండి దూరం నుంచి ఎంత కళగా ఉందంటే ఆ లైటింగ్కి దానికి చాలా బాగుందండి. ఈ మందిరము చాలా హ్యాపీనెస్ ఇచ్చే మందిరం అన్నమాట. మీ అందరికి కూడా ఈ మందిరం నచ్చుతుంది. ఖచ్చితంగా ఈ మందిరానికి రండి. దాదాపు ఎన్ని వేల మంది ఉన్నారంటే చెప్పలేము. మేమైతే ఇదిగోండి క్యూలో నుంచొని ఉన్నాము. 6,000 మంది పైనే అంట. మా రాజు చెప్తా ఉన్నాడు. భోజనాలకు వచ్చింది చర్చికి వచ్చిన వాళ్ళు మాత్రం 6,000 మంది పైనే ఉన్నారు. అయితే భోజనాలు కూడా లేడీస్ సపరేట్గా, జెంట్స్ సపరేట్ క్యూలు అయితే పెట్టున్నారు. ఒక్కో క్యూ 5-6 క్యూలు ఉన్నాయండి, లేడీస్ జెంట్స్. నిజంగా అక్కడ ఉన్న వాలంటీర్స్ అండి, ఎవ్వరూ కూడా ఒక్క రూపాయి కూడా తీసుకోకుండా కష్టపడి పనిచేశారండి. వాలంటీర్స్ కావచ్చు, విశ్వాసులు కావచ్చు, 3 రోజులు పనులు చేస్తూనే ఉన్నాడు. మా రాజు అయితే అదిగోండి వెనకమాల చూడండి అన్నం వడ్డిస్తా ఉన్నాడు అనమాట. నిజంగా దేవుని ఆశీర్వాదం మా కుటుంబానికి కూడా ఉండాలని మిమ్మల్ని కూడా నేను అడుగుతున్నాను. మా కోసం అయితే ప్రార్థన చేయండి. మేము ఇంకనూ పరిచర్యలు, ఇంకా దేవుని పరిచర్యలో ఉండాలి. దేవునితో ఎక్కువగా గడిపే సమయం కూడా మాకు కావాలని మీరందరూ మా కొరకు ప్రార్థన చేయండి. వాళ్ళందరూ ఎదుగోండి పరిచర్య చేస్తున్న వాలంటీర్స్ అన్నమాట. వీళ్ళంతా కూడా టీ-షర్ట్స్ వేసుకున్నారు కదా ఒకే కలరు వాళ్ళు. ఓకేనా ఫ్రెండ్స్? నా వీడియో కానీ మీకు నచ్చితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబర్ చేసుకోండి. మంచి విశ్వాస జీవితంలో మనందరం నడవాలని నేను మనస్ఫూర్తిగా కోరుకుంటూ ఉన్నాను. దేవుని దగ్గర దొరికిన ఆహారము దాన్ని భుజించుట మనకి ఎంతో మేలు, ఎంతో శ్రేష్టం అన్నమాట. అట్టి ఆహారం తినే అదృష్టము ఈరోజు మా కుటుంబానికి వచ్చింది. అలాగే మీకు కూడా దొరకాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఓకేనా? నా వీడియో నచ్చుతుంది అనుకుంటున్నాను. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై ఫ్రెండ్స్.